ఓం శ్రీమాత్రే నమః. ఉమాసహస్రం పంచవింశ స్తబకః. కన్యాకుమారీ సుతరాం వదాన్యా మాన్యా సమస్తైః ప్రకృతేరనన్యా ఆక్షేపకం సాగరబుద్బుదానాం హాసం విధత్తాం జగతः సుఖాయ రక్షస్వ చేతో మదమత్సరాదేర్భిక్షస్వ కాలే తనురక్షణాయ వీక్షస్వ రామేశ వధూపదాబ్జం మోక్షస్వ లాభే యది తేऽభిలాషः లోకస్వ దూరీకృత భక్తశోకం హాలస్య నాథే క్షణపుణ్యపాకం భీతిः సఖే చేద్భవతः పవిత్రం జ్యోతిర్విశేషం జలచారినేత్రం యో లోకతే తామఖిలాండరాజ్ఞీ మజ్ఞానవిధ్వంసవిధాన విజ్ఞాం అంబాం పరాం జీవనలింగశక్తిం భూయः సకాయం న భవే లభేత బిభ్రత్సహస్రం చ ముఖాని శక్తో వక్తుం గుణాన్ ఖः కమలాలయస్య జన్మాపి యత్ర ప్రభవేజ్జనానాం ముక్త్యై మునీనామపి దుర్లభాయై వ్యాఘ్రాంఘ్రివాతాశనపూజితస్య నాట్యస్థలీ నాయికయా శివస్య నేత్రాధ్వభాజా శివకామయా వో మిత్రాణి కామః ఫలినో భవంతు ఆలోకతే పీతకుచా మయిత్వా మాలోలచిత్తామరుణాచలేయः నిర్వేదవాన్ పర్వసుధాంశువక్త్రే సర్వే వశే తస్య భవంతి కామాः యः కుండలీపట్టణరాజధాని మాలోకతే కామపి కృత్తమస్తాం నిస్సారమానందకథావిహీనం సంసారమేతం సజహాతి బుద్ధ్యా పురశిరశ్చిరా చరణరేణుకా జగదధీశ్వరీ జయతి రేణుకా దేవతా శిరో దేశలాలితం రేణుకాపదం దిశతు మే ముదం దృష్ట్వా వధూమాదిపురీశ్వరస్య యో లోచనారోచకమాధునోతి తస్యాంతరంగం ధుతసర్వసంగం భూయో భవారోచకమావృణోతి కాంచీరమణ్యాః కురుతాం గృహస్థే క్వాణైర్ముదం కామపి కింకిణీనాం కాంచీభువః పుణ్యపురీయతీంద్ర వామంబికానామరవైర్ధినోతు శ్రీకాళహస్తిస్థలదర్శనస్య కైలాసవీక్షాం పునరుక్తిమాహుః జ్ఞానం ప్రదాతుం చరణాశ్రితేభ్యో జ్ఞానాంబికా యత్ర నిబద్ధదీక్షా శ్రీశైలశృంగస్య విలోకనేన సంగేన హీనో భవితా మనుష్యः ధామాస్తి యత్ర భ్రమరాలకాయాः శాంతం భ్రమం తద్భ్రమరాంబికాయాः తీరే విపశ్చిద్వరపశ్చిమాబ్ధేర్గోకర్ణగాం లోకయ భద్రకర్ణీం బుద్ధిం శివాం సర్వమనోరథానాం సిద్ధిం చ యద్యస్తి మనోధిగంతుం ధామ్ని ప్రసిద్ధే కరవీరనామ్ని పుణ్యాభిధానాం కృతసన్నిధానాం దేవీం పరాం పశ్యతి యో విరక్తో ముక్తిः स పాణిగ్రహణాయ శక్తः ధ్యానే దృఢా తే యది కాపి కాంక్షా నానేహ సంమిత్రముధా క్షిపేమం. सेवस्य देवीं तुलजापुरस्थां नैव स्वरूपादितरा किलेयं गोपालिनी वेषभृतं भजस्व लीलासखीं तां भुवनेश्वरस्य। इष्टं हृदिस्थं तव हस्तगं स्यात् कष्टं च संसारभवं न भूयः। आराध्यते वैतरणी तटस्था येनेयमम्बा विरजोभिधाना। आराधितं तेन समस्तमन्यत् सारोधरायामयमार्यगीतः। सङ्गीयमानं स्थलमार्यबृन्दैर्बृन्दारकाणां सरितस्तटेऽस्ति। यः कालिकां पश्यति कालकेशीं तत्रास्य कालादपि नैव भीतिः। नीलाचलं सिद्धसमोहसेव्यं लीलानिकेतं प्रवदन्ति यस्याः। भद्रा परा काचन गुह्यमुद्रा कामेश्वरी सा भुवनस्य मूलं। माङ्गल्यगौरी पददर्शनस्य कर्ता तु भूत्वा सुकृतस्य भर्ता। आचारपूतैरधिगम्यमग्र्यं स्थानं प्रपद्येत यतो न पातः। वाराणसी शुभ्रगिरेरनूनं क्षेत्रं पवित्रं भुवनत्रयेऽपि। अर्धे प्रजानां विधृतान्नपात्रा गौरी स्वयं यत्र विशालनेत्रा। बृन्दारकाराधितपादपद्मं नन्दामि मामिन्दुसमानवक्त्रां। आलोक्य विन्ध्याचलवासिनीम्ना आलोचयेत्संसृतितो भयानि। आनन्ददेहामिह मुक्तिसंज्ञां नारीं परिरब्धुमना मनुष्यः। दूतीं वृणोतु प्रमथेश्वरस्य कान्तामवन्ती पुरनायिकां तां। यत्राचलच्छिद्रकृता सहाहं भ्रात्रा मुहुः खेलितवान् वनेषु। तं सिद्धदेवर्षिनुतं स्मरामि लीलासमावासगिरं जनन्याः। पूर्णाम्भरे शीतकरेऽधिकारं बिभ्रत्यघेन्द्रे धवळे सलीला। क्षेत्रेषु कस्यादिषु गुप्तशक्तिर्गौरेन्द्रवज्रासु च सन्निधत्ताम्। श्रीभगवान् महर्षि रमणास्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे विंशस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। श्रीमात्रे नमः। जय कामाक्षि।